জিনিস সন্দেহ অয়। হি, তুমরা এক মার পেটো দুই বইন, না, দুইজন দুই মার ঘরর। হি, ইগুর ব্যবহার দেখো কিলা খাটাসর লাখান, আর ইগুর ব্যবহার কত মুলাইন। এই, এই, তুই আমারে কিতা জ্ঞান দেস? বিয়ান তো বালা যে বাড়ির মাঝে চিল্লাচিল্লি শুরু করলায়, 2টা মিনিট ঘুমানি যার না তুমরার লাগি। এই 11 লুড়ি, তোর বাপ কিতা আরেগু নি? তুমার জীবনর একটা লক্ষ্য আছে না নি? আমার কুনু লক্ষ্য উক্ষ্য নাই। আচ্ছা রে কমরুদ্দিন, এখান কথা কছাইন, আমার জিনিস লইয়া, আমার ফ্যামিলি লইয়া তোর মাথাত অত বেদনা কেনে রে? বুঝলাম, তুমরার হুরু মামিয়ে মায়া করইন, আরো কিন্তু চান্দর লাখান পরি। ও বাবা, বাবা গো, ইতা কি বুঝো, ইতা চিন্তা করি না, তুমি ইতা আমার শাড়ি তো কামাইবো। এই, এই মখতসর। জি বাবা। ওরে বাবা গো, ইটা নাটক দেখিয়া কিতা করতা? না, না বে, না, না। ও, আমার নানা, তো তলি ভুলি গেছি রে ভাই, ইটা ক্ষমা করি দিও আমার, হি, আগর দাইয়া আইও। এই, এই, আগানো। ও আতর আলী, আতর আলী। ভাইসাব, তাইন তো ঘরো নাই, দোকানো গেছইন। ঘরো নাই, দোকানো? ও তো, ও তো, সাবাস, এর লাগি তো আমার ভাই, হি? দেখো চাইন ভাই, আমারে কইছেও না, দোকানো গেছে কি? আর হউ যে বিদেশ আছইন একজন, বউ, বউ সব কিছু, বউর মাধ্যমে আমার গেছে টেকা পয়সা দিবা, ভাই চিনইন না, নানি। আসলে বিদেশ বাদেশ গেলে মানুষ চেঞ্জ অই যায়। ভাইসাব, ইলা মাতিও না, আফায় হুনলে রাগ করবা। রাগ করতা কিতা? ইনো রাগ করার কিতা আছে? বুরু মিয়া হাছা মাত মাতবা, হাছা মাত মাততে বুরু মিয়া মরি যিবা। এই, ইনো কিতা অইছে? অত চিল্লাচিল্লি বিয়ান তো বালা, বাড়িত কিতা ডাকাইত হামাইছে না কিতা? আফা, ইলা মাতিও না, ভাইসাবে রাগ করবা। আরে, কিতা লাগাইলা ইটা কিতা? আমি কিতা লাগি চিল্লাইরাম? বুঝো না নি? আমি তো কামে চিল্লাইরাম। আর যেটা চিল্লাইরাম, ইটা তো বালা রকম জানো। বালা রকম জানো, বুরু মিয়া কিতা লাগি চিল্লাই। এই, এই, তুই আমারে কিতা জ্ঞান দেস? বিয়ান তো বালা যে বাড়ির মাঝে চিল্লাচিল্লি শুরু করলায়, 2টা মিনিট ঘুমানি যার না তুমরার লাগি। আমার একটা জিনিস সন্দেহ অয়, হি, তুমরা এক মার পেটো দুই বইন, না, দুইজন দুই মার ঘরর। হি, ইগুর ব্যবহার দেখো কিলা খাটাসর লাখান, আর ইগুর ব্যবহার কত মুলাইন। অইছে, আমরা এক মার ঘরর না দুই মার ঘরর, ইখান আপনার চিন্তা করা লাগতো নায়। আর যেগুর ব্যবহার বালা, ওগুরে লইয়া থাকইন, আমার কথা চিন্তা করা লাগতো নায়। এ আফা, তুই ইতা কিতা শুরু করলে? এ, আমি কিতা শুরু করতাম? তুমরা কিতা শুরু করছো অখান কও। আমার জামাইয়ে কষ্ট করিয়া টেকা পাঠার, আর অগুন দিয়া খাইরায় তো বইয়া বইয়া। গাত লাগের না, নিজে যে সময় কাম করিয়া আনিয়া খাইলে অনে, গাত লাগলো অনে। বুঝিলিছি, বুরু মিয়া বুঝিলিছে। ও, ও আমার 2 নম্বর ভাইরে জিকা করতাম অইবো। জিকা করতাম অইবো, ই বেটি লইয়া কিলা থাকবো, থাকতাম পারতাম না তো মনে অয় না। যে গরম রে বাবা, অখন ওই ফোন একটা দিতাম অইবো ভাইরে। যাও গো, যাও, ঘরো যাও, ঘরো যাও, বুঝিলিছি, বুঝিলিছি বুরু মিয়া, বুঝতে বাকি নাই। আমি জানি আমার ভাইরে কিলা পাঠাইছি সদারত, আমি বুঝরাম, তাই বুঝবো কিলা, তাই তো বুঝের না। আমি আইজু, আইজু ফোন করিয়া তারে জিকা করতাম অইবো, ই বেটি লইয়া তো থাকা যাইতো নায়। ও মতজর, একটা জিনিস বুঝলাম না রে ভাইরে, তুই ইলা কান্দিরে কেনে? এলো। কিতা? আমি আইছি নাই, বিদেশ বাড়ি গেছইন গিয়া। কিন্তু মামুর বাড়ি আমরারে কেউ লইয়া যায় না। মাইজি যদি থাকতা তে কত মামুর বাড়ি গেলাম অইনে। মামিন্তরে দেখছি না, মামিন্তরে দেখছি না, আর নানা তো নাই। এবারে ঠিক কথা কইছস রে মতজর, তুই তো বুঝলে রে ভাইরে, আমরার দুখ আর কেউ বুঝে না। ওই, ওই, ও আগালো লুয়া। মাইজি মরছইন ঘর থাকি, একটা দিন বেটায় নি আমরারে লইয়া গেলাম মামুর বাড়ি। বাবা, বাবা কিন্তু বালা নাই, তো বাবা বালা নি। এই আগালো লুড়ি। এ? তোর বাপ কিতা আরেগু নি? দূর যা, ইটা কিতা তোর মাত মাতস রে ভাইরে? আমরার বাবা তো এগু, অলি আব্বা। তে যা। এ ভাই, একটা কথা আমি তোরে কই, তুই বুঝি? আমরা যে নানা বাড়ি যাইতাম, নানা বাড়ি গিয়া কিতা রে ভাই, শান্তি তো নাই। মামি এন বালা না, বড় মামি যে কোভিড বেটি, খালি cat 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 করে। ওই, ওই, ওই। ই আগালো লুড়ি গো ক্যাট ক্যাট করে। অইলে হুরু মামি বালা। আমারও নাই রে, যে মায়া করে বেটি। একটা জিনিস করে মতজর ভাই, আমি তো জিনিসটা বুঝলাম না। হুরু মামি আর বড় মামি কিতা তারা হাছাউ দুই বইন নি, আমরা দুই ভাই বইন যেলা চলি, ইলা তো চলে না। তুই আমারে হাসাইলে রে এলু। কেনে? এলু, তারা দুইও বেটি অইলো দুই জাতর। এই, তুমরা ইনো কিতা করো? ও বাজি, তুমি আইছো নি? এ রে বাজি, তুমি এক কাম করো রে বাবা। তুমি ইবার না করতে পারতে না। আমরারে মামুর বাড়ি নেও রে বাবা, বাজি, আমরা মামুর বাড়ি যাইতাম। মামুর বাড়ি না, কোন নানা বাড়ি যাইতাম? কথা। ও নানা বাড়ি মামুর বাড়ি এক কথা রে। এ, খারাপ হবে। নানা বাড়ি যে যাইতায়, তুমরা নানা নানি নাই গিয়া কিতা করতায়? নানা নানি না থাকলে আদর সম্বোধন পাইতায় নায়। এ রাজ, নানা নানি নাই যে কিতা অইছে, তারারে দিয়া আমরা কিতা করতাম? হুরু মামি যে, বেটি আমারে যে মায়া করইন রে বাবা, যাই রে। বুঝলাম, তুমরা হুরু মামিয়ে মায়া করইন। আরো কিন্তু চান্দর লাখান পরি। ও বাবা, বাবা গো, ইতা কি বুঝো, ইতা চিন্তা করি না, তুমি ইতা আমার উপরে ছাড়ি দেও, কাম আইবো। ও বাজি, আইও রে, আইও, আমার লগে আইও রে, বাজি রে। আচ্ছা রে বা, রাখো, তুমরা টানাটানি বন্ধ করো, লইয়া যাইমুনে কালকে। ইয়া আল্লাহ, কি কি কয়, আমার বাজি আগারা লড়ুয়া, আমার বাজি ইটা বালা হওয়া। আমার এটা কথা কইস না, আমার তো বাবা, খালি তোর বাবা নি, খাবি না, খাবি না, আচ্ছা, আচ্ছা, যাও। ও, যে মায়া করে ধরবে তারে। ওই, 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 ওই। যাইমু রে বা, নানা বাড়ি যাইমু। বাবায় আমার সাইকেল কিনিয়া দেও তাড়াতাড়ি, সেই সাইকেলে চড়ে যাইমু আমি। এই, নানা বন্ধ করো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আতর আলী। কই থাকি আইলায় বা? জি, ও দোকানো গেছলাম, খাওয়ার লাগি বাড়িত যাইরাম। তুমার লাগি বড় কষ্ট অয় রে বাবাই। এরে এক ভাই বিদেশ, টেকা ফাটার আর বউয়ে ফুর্তি করে, আরক ভাই জমিদারি কররা, আর তুমি ঘর আর দোকান, দোকান আর ঘর, খানোখা বেগারি করিয়া গেলায়, কুনু কামো লাগলা না, কুনু উন্নতি নাই তুমার। আসলে ইলা কুনু কথা নায়, দোকান কইন আর বাড়ি কইন, সবউ তো আমরা ভাইয়াইন্তর। আমি খাটা আর তারা খাটা তো এক কথাউ। এনো বেগার খাটার কিতা অইলো? আহা, তুমারে আমি বারবার বুঝাইবার চেষ্টা করলাম, তুমি কিন্তু বুঝরায় না বিষয়টা। এরে হুনো, বালা করি বুঝো, তুমি তুমার নিজেরে লইয়া চিন্তা করো, আসলে তুমার একটা ভবিষ্যৎ আছে না নি? বুঝরাম আমি ভবিষ্যৎ আছে, এরে হুনউক্কা, আমি বেক্কলও নায়, বেবুঝও নায়, আমি সব কিছু বুঝরাম। হুনউক্কা, হি ভাইয়ে কষ্ট কররা বিদেশ, আর বুরু ভাই, বুরু ভাই কিতা বই রইছইন নি? তাইনও তো কাম কাজ করইন। আমিও দোকানো বই, বুরু ভাইও দোকানো বই। আমি বুঝলাম না, ই বিষয় লইয়া হঠাৎ আপনে অত উতলা অইলা কেনে? আরে বা, তুমারে আমি বুঝাইতাম পারলাম না। আমি তুমার বালা চাই, বুঝছো নি? এর লাগিউ তুমারে বুঝাইবার চেষ্টা করলাম। তুমি এক কাম করো, দেখো চিন্তা করি, আলাদা অওয়া যায় নি? আলাদা অই গেলে তুমি কিন্তু সুখে থাকবায়। আচ্ছা ঠিক আছে, আপনে বুঝাইছইন, আমি বুঝছি, দেখমুনে আমি চিন্তা করি। তবে আমার মনে হয় অন্যর বিষয়ে মাথা ঘামানি থাকি নিজর বিষয় লইয়া মাথা ঘামাইলে সুখী অইবা। যাই, আসসালামু আলাইকুম। তুমি তো যেমন আমারে ভুল বুঝরায় আর কি। হায় রে কমরুদ্দিন, এই বুরুর পরিবারও তিন ভাই একখানো কত সুন্দর চলাফেরা করের, আর তুমি মাইন্না নিতে পাররায় কিলা? হ্যাঁ, কমরুদ্দিন, আসলে তুমি ফেস লাগাইতে পাররায় না, ফেসুক নাই তুমি। বুরু মিয়ার ভাই করি কথা, আতর আলী আমার কত বালা, দোকানো গেছে গি, দোকানো গেছে, আর বিদেশি নু খালি বউত টান টান্ডা, বউত টান টান্ডা, বউত টান টান্ডা কিতা পাইবে? আসসালামু আলাইকুম বুরু ভাই। ওয়ালাইকুম সালাম। কিতা রে কমরুদ্দিন? দুইটা কথা কইতা। কই দে, কই দে। তুমি যে দুই ভাইরে বিয়া করাইলায়, এক ভাইরে বিদেশ পাঠাইলায়, হি বেটায় টেকা পাঠায় তার বউর গেছে, ইগুয়ে আবার সংসার টংসার করে। তুমি বিয়া শাদি করতায় না, তুমার সংসার নাই নি, তুমার জীবনর একটা ভবিষ্যৎ আছে না নি? হায় রে কমরুদ্দিন, মাইর জ্বলে না মইর জ্বলে, আর ডাইনি বেটির ছেড়াত্তি উঠে। বুঝছত নি? বুঝা যার তোর মাতে আমার জ্বলা তোর জ্বলের। এরে হুন চাই, আমার দুইও ভাইরে বিয়া করাইছি, কত সুন্দর সংসার করের, বিদেশ থাকি গিয়া টেকা পয়সা দের। ইগু ওই যে সকালে আমার আগে দোকানো গেছে গি, কত সুন্দর সংসার। আর দুনিয়ার চাইরে না আঙ্গুল দিতে আইয়া কুল্লাই রে আমার কান্দা। কুল্লানি নায়, কুল্লানি নায়, তুমারে বুঝাইবার চেষ্টা কররাম যে তুমারও একটা সংসার করার দরকার আছে, তুমার জীবনর একটা লক্ষ্য আছে না নি? আমার কুনু লক্ষ্য উক্ষ্য নাই। আচ্ছা রে কমরুদ্দিন, এখান কথা ক চাইন, আমার জিনিস লইয়া, আমার ফ্যামিলি লইয়া তোর মাথাত অত বেদনা কেনে রে? তুমার বালা চাই রে বা আমি, বুঝছো নি? এর লাগিউ আমি কইরাম, বারবার কইরাম, বুঝাইবার চেষ্টা কররাম। এরে হুনো, তুমার যুদি বালা লাগে, তাইলে আমার গেছে কিন্তু একটা কন্যা আছে, তারা কিন্তু আবার ঝামেলা পছন্দ করে না। কিতা রে বুরু মিয়া, চিন্তা করি দেখ। কিতা অইলো? দুন ধরিলা কেনে? দুন ধরছি না, তোর কথায় চিন্তাত পড়ি গেলাম, গভীর চিন্তাত গেলাম গিয়া, বুঝছস না নি? দেখলাম চিন্তা করি, ই একলা একলা আর কত থাকতাম। এক কাম কর, আয় আমার লগে, আটি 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 দুইওগে মাতমু। তো ঘটনা অইলো কি? কিতা গো মাই, বালা আছো নি? বালা আছি। বাবা, বালা আছো নি? ও গো মাই, বালা আছি। আচ্ছা, আইছো নি তুমি তো? ও, আইও না, আইছি। মোর তো খাইছি গো মামি, আমি কুনটা খাইছি না, কইছি তুমার আতো খাই। এরে, আমি কই কিতা? ইলা না জিগাইয়া, খানি গিয়া রেডি করো চাই, তারা হকলে খাইতা। লইয়া আইতাম না আছলাম রে বা, অতা যন্ত্রণা লইয়া আইলাম। এ, লইয়া আইতায় না কেনে? তারার নানা নানি নাই করি কিতা আমরা নাই নি? ওই। আমরা তো আছি। ওই। তুমি লইয়া আইতায়। এরে, ইখান অইলো তারার নানা বাড়ি। তারা ইনো আইতো, খাইতো, বইতো, বুঝছো না নি? অউ যে আমর দিন আছে, অখন আম উম খাইতো, সবতা করতো তারা। তুমি কেনে লইয়া আইতায় না? ওই, ওই, ই বাড়ি তো লঙ্গরখানা নানি। আমার জামাইয়ে কামাই করি করি টেকা ফাটাইবার, অগুন তুমরা বইয়া বইয়া খাইবায়, যে যে সময় ইচ্ছা ইনো আইবায় আর যাইবায়। ভাবি, কিতা কইরায় বুঝিয়া কইরায় নি? আমার আপন বইনর মুখ থাকি ই কথাটা আমি আশা করছি না। তোর মুখ বন্ধ কর, তুই আমার কিওর বইন? টেকার গেছে সবতা আলাদা। হেলেনা, মখতসর, আয়, বাড়িত যাই। কেনে? বাড়িত যাইতায় কেনে? অখানো থাকবায়, অখানো থাকবায়। ইখান অইলো গি আমার বাড়ি, আমার ভাইর বাড়ি, আমরা তিন ভাইর বাড়ি। কে থাকবা, কে থাকতা নায়, ইখান আমি পরবর্তীতে দেখমুনে কিলা বাড়ি খালি করা যায়। বুঝছি, ইনো সবে আমার বিরুদ্ধে ষড়যন্ত্র কররা, ইনো আমার আব্বারে আনানিও লাগবো। এরে গো আত্তর আলীর বউ, একটা কাম করো, আমার ভাগনা আর ভাগনিরে নিয়া ছাতার দেও, ইতার পেটো ভুক লাগি গেছে, ঘরো দি যাও লইয়া। ওই, লইয়া যাও। ওই, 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 লাগি গেছে পেটো। আমারও পেটো ভুক লাগছে গো মামি। ওই গো মামি, বলাইয়া দিও। ওই, ওই। আমার কাম আছে, আমি যাইগি। ইতা কিন্তু ঝামেলা করতা পারইন। না, না, ইতা আমার ভাগনা আর ভাগনি কিতা ঝামেলা করবো? আর ও আমরা তো জানি তারা কি জাতর মানুষ। এরে, তুমি খাইয়া যাইবায়। আমরা আছি। ওই, ওই, পাইছি টেকা সব। কিতা কররায় তুমি এখন? খামো না কিতা? আর হুনো, ঠিক মতো খাইও, গোসল উসল করিও। ওই, আমি খাইছি। কিতা গো মামি? মামার লগে মাতরায় নি গো? মামার লগে মাতরায় নি মামি, আমারে দেও গো, আমিও মা, তুমি আমার উপরে গুতা নি গো মামি। মামা, তুমি আমারে মাফ করিয়া দিলাও গো, আমি আর ইতা করতাম নায়। মখতসর, মাফ চাবে। ওই, ওই, চাইরাম বে, এরে গো, আমি মাফ করি দিলাম। ইলা কইলে অইতো না, আমার সামনে তুই তার পাও ধরিয়া দরকার অইলে মাফ চা। চা বে, মাফ চা তান কাছে। দেখি ওই, ওই, যাইবো না, আমি যাইবো না। আল্লাহ মাবুদ, মাফ চা বে। তুমি মাফ করিয়া দিলাও গো, হে তো তোমার কাছে মাফ চাইছে। মাফ করি দিলে। এই, মামি আমার গুছাবে, মাফ করতা না। এই, এই, এই। ও মামি, মাফ করিয়া দিলে। যাইতায় নি থাকি? যাইরাম গো, তুমি দে পাঠান। ও মাই। ই কিতা? আমি তো বুঝছি রে কমরুদ্দিন তোর কথা, কিন্তু তোর কথা মতো চললে। আসসালামু আলাইকুম। সালাম আদাব পরে, আমার ফুড়ি নেওয়াত আইছি। ও তালই সাব, ফুড়ি নেওয়াত আইছইন। সালাম দিলাম, আনেক লইতা, আমার বাড়িত যাইতা, আচ্ছা ঠিক আছে বুঝলাম, কিন্তু ফুড়ির ইতা কিতা বিষয়? তুমারে আবার কিতা কইতাম? ফুড়ি নেওয়াত আইছি, ফুড়ি লইয়া যাইমু। ও তালই সাব, বুঝলাম ফুড়ি নেওয়াত আইছইন, ফুড়ি তো দুগু, কুনগু নিবা? বড়গু না ছোটগু? আর যে বাটে মাতরা বুঝা যার আর কি, কেন বউত জাতর কুন্তা অইগেছে। কিতা অইছে না অইছে ইখান পরে, আমার বড় ফুড়ি আয়নারে নেওয়াত আইছি। ও তালই সাব, একজন নিতা কেনে, দুইওজনরে লইয়া যাউক্কা গি। ইস রে বা কমরুদ্দিন, কিতা লাগাইলে তুই? দুইওজন নিতা কিতা? তালই সাব আইছইন ফুতরার লগে মাত কথা মাতবা, যাইবা, কুটুমিতা করবা, খাইবা, তার বাদে এনে লইয়া যাইতা। বুঝলাম না রে বা তালই, ই কি জাতর মাত লাগাইলায়? তুমার ভাগনা ভাগনির অত বড় সাহস, তারা সুতরা পাতা লাগাই দে আমার ফুড়ির শরীলো। বুঝলাম না, ভাগনা ভাগনিন্তে সুতরা পাতা শরীলো। ও তালই, বিষয়টা বুঝলাম না, আমারে ভাঙ্গিয়া কও চাইন। বুঝাবুঝি বাদে, আমার দামান্দর লগে আলাপ অইছে, কইছইন ফুড়ি নিতাম গি। ও তালই, ই ফুড়ি নিলে কিন্তু বদনাম অইবো। কিতা অইছে বিষয় আসলে যদি বইয়া আমরা একটা সিদ্ধান্ত যাইতাম পারি। দেখি রে বা কমরুদ্দিন, খানো আঙ্গুল হারাইস না তুই, তোর একটা অভ্যাস খুব খারাপ, যেখান না। এরে তালই সাব, ফুড়ি নিতা বালা কথা, নাইওর দায়িত্ব, ইখান তো ঠিক আছে, কিন্তু ভাইর লগে আমিও তো মাততাম অইবো, তাইলে তুমারে কইলে অইবো নি, আমারে কইতো না নি ভাইয়ে? তুমি এমন এক ভাই, তুমারে কইবো নে। দেখি হরছাইন, আমার ফুড়ি লইয়া যাইতাম গিয়া। বুঝলাম না, তালইয়ে রীতিমতো বুঝা যার আমার লগে রংবাজি কররা, তান ফুড়ি লইয়া যাইতা গি। হুন, অখন একজন যার, বাদে আরোজন যাইবো, তোর রাস্তা পরিষ্কার। তোর পরিষ্কারে পানি ঢাললি। ও ভাই, আই দোকানো যাইতাম, আমার গেছে লাগের আমার কিতা একটা যেমন অই যার, আমার সংসারো বেড়াছেড়া লাগি যার। সকালে আমার লগে আও, লগে আও। এজেন্ট টু বাট্টু। লাইন টেন, এই দেখ, আমি কই, আমি কই। ওরা তো, আমি কই, তুই বাদে আমার কইবে। এজেন্ট টু বাইস্কুপ। এজেন্ট টু বাইস্কুপ। লাইন টেন টেস্কুপ। লাইন টেন টেস্কুপ। সুলতানা বেবি আমার। সুলতানা বেবি। দেখো যায় না, আমার কিতা ভাই? আয়না গো, ও আয়না, আয়না গো। আব্বা, আব্বা, ও দেখছো নি? নিজর চউখে দেখো, আমি কি যন্ত্রণার মাঝে আছি। এমনে তো মররাম, বাঁচরাম না। দুই আফদ আইয়া কই থাকি জুটছইন। দামান্দে কইছইন তোরে বাড়িত নিতাম গি। আব্বা, আফারে নিলেগি আমি একলা বাড়িত থাকমু কিলা? মুখ বন্ধ করলে নি? তুই তো ইনো থাকতে পারবে, তুই তো তারার হুয়াগি, আর আমি তো তারার হুয়াগি নায়, এর লাগি আমি ইনো থাকতাম পারতাম নায়। আমি আমার যাইগি আব্বার লগে। ও আব্বা, বিষয়টা কিলা অইগেলো নানি? আপনার হুরু ফুরিয়ে যখন চান না, তে নিবাগি কিলা? এলো। কিতা? আমি একটা জিনিস বুঝলাম না। এক গাছর মাঝে ও দুই জাত ফল অইলো কিলা? আল্লাহ মাবুদ, ইতা কিতা বুঝত না নি রে মতর? একটা গাছে তো যত্ন করো, নাইলে ফল ধরে তো। ও আব্বা, ইনো বইয়া বইয়া কিতা তারার নাটক দেখতায় নি না ঘরো আইবায়? ওরে বাবা, ঘরো আই, ওইটা নাটক দেখিয়া কিতা করতায়? না, না বে, না, না। ও আমার নানা, তোর তলে ভুলি গেছি রে ভাই, ইটা ক্ষমা করি দিও আমারে, আগর দাগে আইও। এই, এই, ফাঁকা দাও। বাবা, তুমি ইনো বই থাকলা কেনে? ঘরো আও। এই, এই মখতসর। জি বাবা। লাগাইলে এটা কিতা? কুনছু নায়। এরে, আমার একটা জিনিস সন্দেহ অর, তাই কিতা আমার আপন বইন নি? আচ্ছা, আচ্ছা, কও চাই, অখন বিষয়টা আমরা কেমনে সমাধান করতাম পারি? আমার কথা হুনো, আমার বইনরে আমি বালা করি চিনি। ই বিষয়টা অত সহজে সমাধান অইতো না, আমি চিনি বালা করি। আমার মাথাত অবশ্য একটা বুদ্ধি আইছে। এক কাম করি, আমরা হকলর সামনে কই যে তুমি আমি ই বাড়ি ছাড়িয়া যাইমু। অয়, আফায় তো মনো কররা তাইনর জামাইয়ে রুজি কররা আর আমরা বইয়া বইয়া খাইরাম। ইখান অবশ্য ঠিক কইছো। প্রতিটা সংসারো হকলে মনো করে যে বিদেশ থাকে, তার টেকায় বইয়া বইয়া বাকি সদস্যয় খায়। আসলে ঠিক নায়। বাকিরাও যে কাম করে, ইখান হকলে হয়তো দেখে না। বারে থাকি যা দেখে তা অনুমান করে, ভিতরর খান খবর রাখে না। এরে হুনো, দরকার অইলে আমরা যাইমুগি, তারপরেও ই বাড়ির ইজ্জত থাকো। ই বাড়ির ইজ্জত, ই বাড়ির ইজ্জতর কথা তুমি চিন্তা কররায়, অথচ তুমার আপন বইন অইয়া ই বাড়ির ইজ্জত তো দূরর কথা, তুমার ইজ্জত লইয়াও বেচারিয়ে চিন্তা করের না। আমারও তো চিন্তা অয়, তাই যে আমার আপন বইন অইয়া আমার লগে ইতা করের। ইটা খালি তুমার কেনে, হকলর মনেও প্রশ্নর দেখা দেয়। এক কাম করি, অউ কথা ফাইনাল, আমরা হকলর সামনে কইমু আমরা দুইওজন বাড়ি ছাড়িয়া যাইমুগি। তুমি একবারে ঠিক কথা কইছো, আমরা অউ কথাতউ থাকতে অইবো। আমার ছোট ভাই বিদেশ, ছোট ভাইর বউ, বুঝছো না নি? ও তা নয়, ইলা কিলা লইয়া যাইবায়গি? আমার একটু বুঝার বিষয় আছে না নি রে বা? ও ভাইসাব, আমার মনে অয় বুঝাবুঝির এমন কুন্তা নাই। ভাবিয়ে মনে অয় চাইরা না আমি আর আমার বউ ই বাড়িত থাকি। আমার মনে অয় আমরা দুইজন গেলেগিউ তাইন বালা থাকবা। দেখি রে বা আতর আলী, যেতা মনে অয় ইতা মাতিস না। ও তালই সাব, আমার কথাখান হুনউক্কা। আমার ছোট ভাইর বউ, বুঝছো না নি? ছোট ভাইরে না জিকা করি আপনে লইয়া যাইতাগি। ইতা একটা কথা অইলো নি, কউক্কা চাই? কইলাম না, দামানরে জিকাইছি, তাইন কইছইন লইয়া যাইতামগি ফুড়ি। আমরা মনে অয় অনো আইয়া নায় নি, বেড়াজালা লাগাই দিছি। ওই রে ভাই, আমার কাছেও লাগে রে ভাই, এক কাম কর, তুই আর আমি নানি বাড়িত যাইগি, তোরটা ঠিক করি দিব। ওই, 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 যাইগি আমরা। কেউ যাওয়া লাগতো নায়, আমি আমার ফুড়িরে লইয়া যাইমু গিয়া। ও আব্বা, তুমার ইনো বইয়া বইয়া তারার কথা হুনা লাগতো নায়, আইও আমরা বাড়িত যাইগি। ইয়ারে রে গো বইন, ইতা অইলো আফেরতা, বুঝছো না নি? দুনিয়ার কুন্তা বুঝে না। আমি অইলাম তুমার বাউর আর তুমার দেওর, আমরা তো দুইজনউ বাড়িত। তুমার আপন বইন কত সুন্দর ব্যবহার। আর তুমার ব্যবহারে বুঝা যায়, বুঝছো না নি? তুমি সংসারও করতায় নায়, আমার ভাইর সংসার মনে অয় করতায়ও নায়। এরে, ভুল কিমান তারা করি দিতো পারে, তুমি একটু বিবেচনা করো। ভাইসাবে তো ঠিক কথা কইছইন। আফা, অখনো সময় আছে, তুমি বুঝো, তুমি কিন্তু ভুল করিলিরায়। আমি ভুল কররাম কি শুদ্ধ কররাম, ইখান আমি বুঝমু। তোর আমারে জ্ঞান দেওয়া লাগতো নায়। মাফ করি দাও। এই, কি আমার পাও ছাড়ো। মাফ করি। ছাড়ো। ছাড়ো। আমি আর ইনো 1 মিনিটও থাকতাম নায়। আমার ফুড়ি যাওয়ার গেছে, আমিও যাই আর কি। ও তালই সাব। আব্বা, বুঝলাম না, বাপ। ও তালই সাব। এই, উবা, কান্দিস না। একটা জিনিস আমি বুঝলাম, শেষ পর্যন্ত বুঝলাম, বুঝছো না নি? এক গাছর মাঝে দুইটা ফল, দুইটা ফল। মনে হয় বেজাত একটা আর জাতর একটা। এই আয়না, তুই ভুল কররে, তুই ভুল কররে, তুই ভুল কররে। বেটি মানুষ বিয়া অওয়ার পরে হারা জীবনর লাগি তার জামাইর বাড়ি যায়, অকটাউ তার আসল ঠিকানা। জামাইর বাড়ি ঢুকা লাগে লাল শাড়ি ফিন্দিয়া, আর বারনি লাগে সাদা শাড়ি ফিন্দিয়া। তুই ভুল কররে, তুই ভুল কররে, তুই ভুল কররে। ও আব্বা, তুমি যাওগি রে বা বাড়িত, আমি যাইতাম নায়। আমি আমার জামাইর বাড়িত থাকমু, আর মরলে আমি অনউ মরমু রে বা। এ আয়না!